ఇప్పుడే దొరసాని చూసొచ్చాము. ఆహ్, ఖలీల్ జిబ్రాన్‌ది ఒక గ్రేట్ వన్ లైనర్ ఉంది. అది ప్రేమ మనల్ని పట్టాభిషిక్తుల్ని చేస్తుంది. అలాగే శిలువ కూడా వేయిస్తుంది అని చెప్పేసి గ్రేట్ వన్ లైనర్ అది. సో దాన్ని ఆ విషయాన్ని ప్రాపర్గా డిపెక్ట్ చేసిన సినిమా ఇది. ఇందులో రైటింగ్ కానీ, డైరెక్షన్ కానీ, సినిమాటోగ్రఫీ కానీ, తర్వాత శివాత్మిక, తర్వాత విజయ్, ఆనంద్ దేవరకొండ కానీ, అంటే ఒక్కొక్కరి యాక్టింగ్, తర్వాత మిగతా టెక్నికల్ ఆస్పెక్ట్స్ అన్నీ ఒకదాన్ని ఒకటి కాంప్లిమెంట్ చేసినట్టుగా ఉన్నవి. చాలా గ్రేట్ కంటెంట్. మహేంద్ర చాలా అద్భుతంగా డీల్ చేశాడు. ఇలాంటి సినిమాని ఆదరిస్తారని చెప్పేసి నేను కోరుకుంటున్నాను. ఇట్స్ ఏ వెరీ గుడ్ ఆర్ట్ పీస్ 2019లో ఈ సినిమా. థ్యాంక్ యూ సో మచ్.